హాయ్ వెల్కమ్ టు ఓ మేడ్ పాడ్కాస్ట్ ఎపిసోడ్ నెంబర్ 3. నిన్న మనం సుకున సుగుణాల గురించి మాట్లాడుకున్నాం కదా. మరి ఈరోజు కథలో ఏం జరుగుతుందో తెలుసుకుందామా? అలా సూర్యాస్తమయం వేళ మల్లెపూల పరిమళాలతో కమ్ముకున్న ఆ గాలి చందనం సువాసనతో ఉక్కిరి బిక్కిరి అయ్యి ఆ గాలి వచ్చి అలా ఒక్కసారి తాకితే ఆ తాకిడికి ఒళ్ళంతా పులకరించి ఆ దేవుడి సన్నిధిలో ఆయన స్మరణతో మైమరిచిపోయేలా చేస్తుంది. ఇక్కడ మన గోపాల వేణువు ప్రదర్శనతో ఆ దేవుణ్ణి నమస్కరించి ఆ వేణువుని ఊదగానే ఆ గాలిలో అలా పారుతూ సుగుణ చెవిలో పడింది. అది దేవుడి కోసం పాడిన పాటైనా తన కోసమే పాట పాడాడేమో అని అనుకుంది ఆ సుగుణ. తన ఒళ్ళు ఒక్కసారిగా పులకరించిపోయింది. మరి ఆ తర్వాత ఏం జరిగిందో మన నెక్స్ట్ ఎపిసోడ్ లో విందామా? టిల్ దెన్ స్టే ట్యూన్ టు ఓ మీ పాడ్కాస్ట్. సైనింగ్ ఆఫ్.